烏鴉佮狐狸。烏鴉仙歇佇一叢樹仔頂，懸懸的所在，一塊刺子咬佇喙。狐狸仙予芳味聲著，就共伊講：欸，厚早，烏鴉仙，你實在真媠，我感覺你有夠飄撇，無白賊。你的歌聲若佮你的羽毛有鬥搭，你就是像若來鳥類的鳳凰啦。這个話，烏鴉仙聽了無特別歡喜，就欲等伊美麗的聲音，伊喙開開，咬的物閣再伊落去。狐狸神著，講：好先生，請了解所有抱塔的人，攏倚靠聽信你的人佇轉食。這門課價值一塊刺子。烏鴉見笑閣頭眩，雖然有較晚，就煞袂閣跋入陷阱。